చేయలేగిట్టిన మేడం. ఏమరా కట్టప్ప లైట్ వేసుకొని రావచ్చు కదరా. పని అయ్యిందా? చూడు బాహుబలి రక్తం ఎంత రట్టుకుందో. బీట్రూట్ ఎక్కువ తింటాడు కదా. హ్యాపీ హోలీ రాజమాత. ఇదేంటి ఇది 5 రూపాయల పెన్ రెడ్ ఇంక్ లాగా ఉంది. రాజమాత ఏ సబ్బు వాడతావు? అంత సాఫ్ట్ గా ఉన్నాయి చేతులు. కట్టప్ప నోరు ముయ్య ముసల్దానా. సబ్బు చెప్తే నేను వాడుతాను, అరుస్తావేమి? ఇంకా మేకప్ అయిపోయి వచ్చి కుర్చీ మీద కూర్చోడం కాదే. గంట ఎక్కడగింది అనుకో, చేతులు కాలు కట్టేసి ఏదో కొండ మీద నుంచి తోసేస్తున్నా. 2 రోజుల నాడు మటన్ ఎట్టదట. మటన్ ఎట్రా? పలకరింపుకి వెళ్ళి వస్తావా? మటన్ పెట్టకపోతే నేను రాను. రాజమాత బాబు పుట్టాడు, బారసాలు భోజీ తిందవరా. వచ్చావే ఏంట్రా గుండు పడుకోవా? మొత్తానికి కారణం నువ్వే కదా దేవసేన. ఆ బాహుబలి గాడు గాని నిన్ను గాని ప్రేమించుకుండా ఉంటే ఆడు ఈ పాటికి రాజు అయ్యి ఉన్నాయి. రాజ్యం నుంచి కొండలు అమ్ముకుందని పెళ్లి చేసుకోండి. హే దేవసేన, హౌ ఆర్ యు? ఏ బల్లలదే